절정에 달했던 최강 한파가 차츰 누그러지겠습니다. 주말 아침은 서울 등 내륙이 영하 10도 안팎으로 꽤 추운데요. 한낮에는 나흘 만에 영상권으로 올라섭니다. 전국이 평년 기온을 회복하며 날이 풀리겠습니다. 단 서풍이 불어들며 동쪽 지역에서는 대기가 더욱더 건조해지겠습니다. 서울 지역에도 건조주의보가 발령 중인데요. 특히 동해안은 바람도 매우 강하게 불면서 불조심하셔야겠고요. 차츰 스모그가 유입되면서 밤부터 서쪽 지역에서는 공기가 탁해지겠습니다. 미세먼지는 내일까지도 영향을 줄 가능성이 있습니다. 서해상의 눈구름은 약화했는데요. 충남 서해안에는 눈이 조금 더 이어지겠고요. 그 밖에 내륙 지역에도 눈이 날리는 곳이 있겠습니다. 날씨였습니다.